맡게 된 코지 재즈 오피스라는 팀이고요. 네, 또 바람이 엄청 불더라고요. 네, 이런 와중에도 네, 저희 음악 들어주셔서 감사합니다. 저희 다음 곡으로 들려드릴 곡은 그 작은 별에서 행진하는 젓가락이라는 곡인데요. 반짝반짝 작은 별이랑 젓가락 행진곡 두 곡을 섞어서 편곡한 곡이니까요. 재밌게 들어주셨으면 좋겠습니다. 네, 감사합니다. 네, 다음
바람이 너무 많이 불어서 이제 피아노 치는데 약간 불현의 여주인공 마냥 네, 치고 있는 거죠. 저희 다음 곡을 들려드릴 곡은요. 밤날이라는 곡인데요. 저희 어렸을 때 할때 푸른하늘 은하수라는 가사를 가진 곡을 부르는 밤날이거든요. 바로 이어서 들려드리도록 하겠습니다.